자, 안녕하십니까. 알람맨입니다. 새벽을 여는 남자, 잠들어 있는 잠재력을 깨워줄 남자 알람맨입니다. 반갑습니다. 오늘 5월 12일 42일차 유튜브 라이브 출발하도록 하겠습니다. 자, 오늘은 라이브가 잘 진행되는지 또 확인을 해보도록 하겠습니다. 알람맨, 네, 잘 나오고 있습니다. 41차. 자, 오늘은 조금 늦었습니다. 그죠? 몇 분입니까? 36분이네요. 30분에 출발해야 되는데 또 영어의 또 단어가 좀 막혀가지고 오늘은 뭘 할지 찾다가 못 찾았습니다. 그래서 오늘 지금 욕실 시리즈 가고 있죠. 화장실에 있는 욕실 그 안에서 있는 물건들 하나씩 영어로 바꿔가면서 지금 외우고 있는데 조금 뭐 이래 난해합니다. 아직 영어에 대해서 잘 모르다 보니까 같은 뜻인데도 같은 단어인데도 여러 가지 뜻이 있고 또 저희 한국어로 뭐 세면대 이라니까 뭐 여러 가지 또 단어가 나옵니다. 어느 걸 외워야 될지 몰라서 오늘 간단하게 정리를 했습니다. 자, 일단 어제 했던 거 복습부터 하겠습니다. 복습. 오늘은 메이 5월이죠. 메이 5월 12일 화요일 Tuesday Tuesday Tuesday. 자, 그리고 어저께 했던 거 영어 단어들 자 한 번씩 짚어보겠습니다. 티슈는 그냥 우리가 뽑아 쓰는 화장지 휴지를 티슈라고 하는 것 같습니다. 찾아보니까. 그 다음에 toilet paper PAPR toilet paper 이거는 화장실에 쓰는 화장지 종류를 보통 toilet paper 이렇게 하는 것 같습니다. 그 다음에 waste paper 일반 휴지, 화장지 뭐 이런 뜻을 가지고 있습니다. waste paper. 그 다음에 휴지, 잠시 휴식하는 거 이거를 또 휴지라고 하더라고요. 그러니까 이거는 pause 일시정지 PAUSE. 그 다음에 칫솔, 치약, toothbrush. 그 다음에 밑에 있는 단어가 보면 치약, paste, toothpaste, 치약, paste. 어렵습니다. 발음이 굉장히 어렵습니다. 오늘 여기까지 했고, 그러면 또 오늘의 단어 한번 바꿔볼까요? 복습 끝났죠. 오늘은 간단합니다. 자, 볼까요? 오늘 12일 메이 12일 TUESDAY. 매일 영어 적는 것도 힘드네요. 이거 열심히 해야 됩니다. 타월, 수건, 핸드 타월. 그러면 수건이 타월. 이게 참 가만 생각해 보니까 영어가 우리나라 사람들이 다 베리나는 것 같습니다. 제 생각입니다. 그래서 다른 오해는 하지 마시고. 왜냐면 우리나라 사람들이 보면은 뭐 한글로 표기를 좀 많이 하죠. 그냥 TOWEL 하면 뭐 외국 사람들이 쓰는 분명히 원어민 발음이나 이런 게 있을 텐데 우리나라에서는 뭐 한글로 이제 풀어놓죠. 월. 딱 이게 고정입니다. 어렸을 때부터나 이렇게 한글로 적힌 걸 보죠. 수건이라는 거를 타월. 그냥 타월입니다. 타월. 이렇게 백날 얘기해봐야
우리가 번역기를 돌려가지고 내가 타월 백날 해봐야 못 알아듣습니다. 그래서 이 발음을 참 하기가 악센트라든가 이런 게 굉장히 어려운 것 같습니다. 이거를 바꿔야 되는데 완전히 머릿속을 비워야 됩니다. 한글을 타월 이렇게 읽으면 안 되겠더라고. 하여튼 타월 그러면 손수건은 핸드타월 예를 들면 핸드타월 나와야 되는가요? 찾아볼까요? 핸드타월 이게 왜 나오나? 영어 하다가 시간 다 가. 내가 영어가 손수건이 참 어렵네요. 왜 이렇게 나오지? 손수건을 치는데 영어가 손수건 오늘 진짜 멘붕 오겠네. 어디 갔나? 저는 타월 수건 손수건 한번 찾아볼까요? 손수건 핸드타월 아닌가? 너무 쉽게 생각했습니까? 손수건 영어로 혹시 아니면 이게 좀 특이하네요. 뭐라 하는 색깔이고 한국어로 손수건이고 제 예상을 뒤엎었습니다. 뭐라고요? 또 이 멘붕이 이상하네. 행거처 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 야, 이 손수건이 예상을 뒤엎었습니다. 손수건 수건이 타월
그러면 당연히 손수건은 핸드 타월. 핸드 타월. 아이고. 이야. 실망해. 실망했습니다. 와, 행거체. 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 한번 더 들어가야 돼. 와, 갑자기 멘붕을. 행거체프. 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 와, 참. 실망. HAN. 핸드. 행거체프. CHIEF. 와우. 행거체프. 와우. 자, 오늘은 새로운 또 단어 한번 봅시다. 수건 하나 배웠다는, 야, 손수건. HAND KER CHIF 뭐나 CHEF 행거체프 CHIF 행거체프 CHIEF 단어가 이렇게 길어. 쓰기도 어렵네. 그려야 돼. 그려야 돼. 행거체프 행거체프 앞에 손자 하나 붙었는데, 야, 사람 헷갈리게. 행거체프 맞겠죠? 이거 발음이 있는 거 안 나와 있나? 이건 뭐지? 밑에 선수가 또 있는데. 여러 개 보면 안 되겠네. 행키. 이제 다음에 또 알아볼게요. 행키도 있네요. 행키도 손수건이랍니다. 처음에 떴던 게 행거체프. 됐어. 요거만, 요까지만 할게요. 자, 여러분 어떻습니까? 행거체프, 행거체프, 행거체프. 손수건이랍니다. 소리 줄이고. 행거체프. 자, 오늘의 단어 두 개입니다. 수건, 손수건. 괜히 일이 커졌습니다. 수건이면 타월 하면 끝날 낀데 TOWEL 하면 끝날 낀데 TOWEL WEL 하면 끝날 낀데 행거체프 핸드 HAND KER CHEF 맞나요? CHIEF CHIEF 행거체프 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 HAND KER CHIEF 행거체프. 와우 와우. 자, 이렇게 해서 오늘은 영어 단어가 이렇게 나왔죠.
원래는 오늘 그 욕실 싱크대가 아니고 세면대를 하려고 했는데 좀 와닿지가 않습니다. 여러 가지가 나와서 그러다 보니까 간단한 걸 외운다고 외웠는데 갑자기 또 이상하게 되고 있습니다. 하여튼 오늘은 타월, 수건, 그 다음에 손수건, 행거체프. 자, 이건 하나 외우기가 쉬운 게 아닙니다. 자, 또 하나 미션 성공했습니다. 야, 이 처음에는 어서 쉬웠는데 단어 하나하나가 이 연관된 단어들을 찾다 보니까 조금 시간이 걸리네요. 자, 그만큼 좀 성숙해 나가기를 기대해 보겠습니다. 행거체프. 야, 핸드타월이 아니었습니다. 핸드타월, 손수건. 이네. 나중에 한번 찾아볼게요. 단어는 시간 나면은. 자, 이거는 됐고, 알람면 나와라. 자, 나오고 있습니다. 알람면. 열심히 방송하고 있군요. 자, 다음 미션. 자, 이거 단어는 여기다 기록해 놓겠습니다. 포즈. 41번째 영어 단어는 타월, 수건, 행거체프, 됐습니다. 그다음 몸 풀자. 야, 벌써 52분입니다. 52분. 자, 이거 서두를게요. 다음 미션. 47분. 다음 뭘까요? 발굽혀펴기. 야, 발굽혀펴기. 빨리 종목 바꿔야 돼. 네, 발굽혀펴기에서 다른 걸로 빨리 바꿔야 되겠습니다. 사람 뵙겠습니다. 와, 지금 현재 발굽혀펴기 5개 이상 5개 이상 하다가 하나씩 1 플러스 했는데 1 플러스 1 했는데 지금 43개까지 올라갔습니다. 44개째. 자, 과연 동기부여가 될지 다른 걸 바꿀지 또 한번 해볼까요? 자, 44개. 자, 갑니다. 무슨 아무 생각하면 안 됩니다. 하나, 둘, 셋, 넷, 다섯, 여섯, 일곱, 여덟, 아홉, 열, 열하나, 열둘, 열셋, 열넷, 열다섯, 열여섯, 열일곱, 열여덟, 열아홉, 스물. 21, 22, 23, 24, 25, 26, 27, 28, 29, 30, 31, 32, 33, 34, 35, 36,
37, 38, 39, 후후후 후. 마흔, 마흔하나, 마흔둘, 마흔셋, 마흔네, 마흔네 개 맞자. 우, 우. 야, 이래 하다가는 이제 몸짱 되겠네, 몸짱. 그래 다시 보디빌드 되는 거 아이가. 자, 오늘도 알람맨 발굽혀펴기 5개 이상 미션 성공. 플러스 기네스 44개 성공했습니다. 아, 진짜 이거 그만하고 싶네 이거. 시작. 자, 다음은 독서죠, 독서. 핸드폰 충전. 오늘 하루도 댓글로 인사 남겼습니다. 또 참 좋은 것 같습니다. 하루에 이렇게 방송을 하면서 댓글로 모든 사람들에게 오늘도 하루 행복하세요 이렇게 한마디 써주는 것도 굉장히 좋은 의도인 것 같습니다. 자, 오케이. 다음 오늘의 독서. 자, 저에게 독서의 힘을 키워줄 동화책들입니다. 이래 유튜브로 이래 찾아보니까 모든 지식의 원천은 책이더군요. 책 속에 모든 지식들이 들어있고 그렇다고 합니다. 그래서 저도 한번 책을 한번 읽어보려고 열심히
이렇게 동화책부터 출발하고 있습니다. 제가 책을 보면, 일반적인 책을 보면 잠이 오고 그 다음에 집중이 안 되고, 그래서 이렇게 동화책으로 하루하루를 지금 조금씩 조금씩 업그레이드 하고 있습니다. 자, 오늘은 3년 고개라는 책입니다. 어떤 내용일까요? 3년 고개. 자, 한번 읽어보도록 하겠습니다. 옛날에 넘어지면 3년밖에 못 산다는 3년 고개가 있어서, 많이 들어본 것 같네요. 그런데 그 고개에서 할아버지가 미끄러졌지 뭐예요. 할아버지는 아이고 아이고, 할머니는 훌쩍훌쩍. 정말 할아버지는 3년밖에 못 살았을까요? 3년 고개. 옛날 할아버지 할머니 살았어. 하루는 할머니가 할아버지한테 시장 갔다가 오면서 수박 한 통 사오라 그래. 할아버지 오케이 하고 좀 출발했어. 할아버지 시장 갔어. 둘러보다 병아리 장수 발견해. 아이고, 병아리 10마리 주시오. 병아리 10마리 사가지고 집으로 가. 할아버지 병아리 사들고 가다가 할매가 수박 사오라는 거 깜빡했어. 다시 시장으로 가. 할아버지 수박 다시 사가지고 집으로 가는데 해가 뉘역뉘역 넘어가. 그냥 가면 될 낀데 3년 고개를 넘어가면 빨리 갈 수 있어. 고민하고 있어. 먼 길 돌아가려는데 병아리도 10마리 있고 뱃속에서 배도 고프고 꼬르륵꼬르륵 날리고, 그 다음에 중요한 거 똥도 마렵고, 이를 어쩌지 고민해. 3년 고개 넘어갈까? 한 걸음씩 3년 고개로 향하고 있어. 고개를 넘다가 누가 뒤에서 잡아 당겨 죽을 힘을 다해 뿌리치는데 나뭇가지에 옷이 찢어지고 말아. 그때 어느 정도 고갯마루에 이르렀는데 수박끈이 뚝 떨어져서 수박이 굴러 막 구르고 있어. 떼굴떼굴. 어허. 할아버지는 수박을 쫓아가다가 넘어져 병아리 쏟아져 나와 수박 깨져버려. 수박이 팍 나갔습니다. 그러다가 할아버지 자빠져 부서 넘어졌어. 아이고, 큰일 났네. 3년 꼭에서 넘어졌어. 할아버지도 울고 할머니도 울고. 지나가던 동네 꼬마
할아버지 담뱃국에 넘어졌다고 우는 거 보고 웃어. 동네 꼬마가 3년밖에 못 산다고 약 올려. 할아버지 빗자루 들고 쫓아가. 응. 네. 그 동네 꼬마가 도망가면서 3년 고개로 도망을 가. 그리고 그 3년 고개에서 굴러 떼굴떼굴떼굴. 그래 할아버지가 걱정돼서 이야기를 하니까 그 꼬마가 하는 이야기, 한 번 구르면 넘어지면 3년밖에 못 사니까 10번 구르면 30년 살지 않느냐. 뭐가 무섭다고 그러세요. 할아버지가 그때야 정신이 번쩍 들어. 그래서 할아버지는 그때야 정신을 차리고, 아이고 내가 왜 그걸 몰랐을까 하면서 3년 고개를 떼구르 떼구르 계속 굴러. 아이고 이제 100년도 더 살게 되겠네. 이렇게 해서 3년 고개에 동네 사람들이 와서 떼굴떼굴 구르고 있답니다. 아직까지도 구르고 있는 사람들이 있다고 하네요. 그렇군요. 이 이야기를 좀 많이 듣긴 들었는데 또 직접 이렇게 책으로 읽으니까 새롭네요. 이 결말이 이렇게 났군요. 그렇게 중간 내용밖에 몰랐는데, 자, 아주 익살스럽고 기발한 이 이야기에는 세상 모든 일이 마음먹기에 달렸다는 교훈이 달려 있어요. 3년 고개에서 넘어지는 것은 어떻게 생각하느냐에 따라 엄청난 차이가 있지요. 긍정적인 사람에게는 오래 살 수 있는 좋은 일이 되지만 부정적인 사람에게는 죽음에 이르는 슬픈 일이 되니까요. 그 꼬마의 말을 믿고 3년 고개에서 자꾸 넘어진 할아버지는 기쁜 마음에 분명 오래 살았을 거예요. 이렇게 어려운 일이 닥치더라도 꼬마처럼 긍정적으로 생각하도록 해요. 무엇이든 할 수 있다고 생각하면 그 어떤 일도 끄떡없을 테니까요. 예, 맞습니다. 이게 발상의 차이인 것 같습니다. 생각의 차이. 이거를 극복하는 방법. 운명도 바꾸는 생각의 힘. 네, 맞습니다. 생각의 힘입니다. 생각을 어떻게 하느냐에 따라서 운명도 바꿀 수 있다. 옛날 속담에 이런 것도 있네요. 죽을 병에도 살 약이 있다. 아무리 힘든 공경이라도 벗어날 길이 있다는 뜻. 3년 고개에서 넘어진 할아버지 당장 죽을 것처럼 걱정했지요. 하지만 소년이 3년 고개에서 넘어지고도 오래 사는 방법을 알려주었지요. 이렇게 공경을 당해도 긍정적으로 생각하면 어려움을 벗어날 방법이 떠오를 거예요. 네, 맞습니다. 즉 여기서는 뭐 그냥 모든 게 긍정적으로만 생각해서 되는 게 아니고 어려운 일이 닥쳤을 때 너무 거기에 걱정하고 얽매이지 말고 그 방법을 해결해 나갈 수 있는 긍정적인 사고, 즉 생각을 바꿔야 된다. 긍정적으로 바꾼다. 생각의 힘. 자, 생각해 봐야 될 이런 내용인 것 같습니다. 자, 일단 재밌었습니다. 3년 고개. 자, 들어만 봤지 읽어보지 못한 동화책. 3년 고개. 잘 봤습니다. 자, 3년 고개.
볼까요? 자, 타워, 행거, 행거 챕, 행거 챕, 행거 챕, HAND KER, 행거 챕, CHIF, 행거 챕, 행거 챕, 행거 챕, 행거 챕. 할수록 발음을 할수록 더 안 좋아지는 거예요. 참. Tuesday, Thursday, THURS, Thursday. 자, 다시 뒤로 한번 둘러볼까요? 자, 짜잔, 짜잔. 아유, 벌써 5시 13분 됐습니다. 자, 오늘도 미션 5가지는 성공이 됐습니다. 자, 마지막 유튜브 배워보기는 자, 또 책으로 한번 과연 어떤 내용이 있는지 한번 보겠습니다. 인터넷으로 들어가서 한번 볼라 하니까 좀 시간이 여의치가 않아서 독서로 조금 더 보여보도록 하겠습니다. 유튜브 이야기 하는 책입니다. 자, 여기도 많은 내용이 담고 있는데 오늘 어떤 내용인지 한번 볼게요. 자, 잡고
마이너스 미디어.
여러분 1시간은 정말 짧습니다. 뭘 해도 1시간은 갑니다. 눈을 감고 있어도 1시간이라는 시간은 저를 기다려주지는 않습니다. 물을 마셔도 발톱 베개를 해도 영어를 해도 1시간은 갑니다. 자, 여러분도 할 수 있습니다. 저도 할 수 있습니다. 도와주십시오. 여러분들의 같이 참여해주는 마음이 저한테 아주 큰 힘이 되는 것 같습니다. 자, 오늘도 알람면 여기까지 오늘의 미션 모두 성공하였습니다. 자, 저는 또 출근 준비를 해야 되기 때문에 일어나 보도록 하겠습니다. 자, 여러분 오늘도 하루 행복하십시오. 알람맨이었습니다.